海拔差毋多130公尺恁高个獅形凳，係高雄市美濃區當出名个景觀看遠个所在，乜有異多好攝影个人好來這翕相。毋過因為呢，去這觀景區个步道真久無整咧，遊客行起來可能有危險。交通部觀光局同高雄市政府合作，編900萬來整，按算明年5月就會做好。 行到獅形凳，毋單淨做得坐啊在樹底下尞涼，還做得吹等風，欣賞像山水畫恁仔美景。從東片个荖濃溪到南片个屏東縣高樹地區，每個所在都係當地民眾同好翕相个人中意个風景。 全部可以看著𠊎等美濃个景，吼，毋論對麼个角頭、麼个地方，吼，麼个所在，个視野，吼，就分𠊎等感到講啊，啊，𠊎等美濃就係恁靚，就恁特別个地方。 雖然當看得著一等鬧个風景，毋過這條看風景个路，因為時間久了，無人去修整，行路時節會分人一等著驚。美濃區公所講，美濃今年得著了交通部觀光局十大經典小鎮个好成績，這擺透過觀光局同市政府个支持，會來做步道同看風景所在个整修工程。 本身吼，𠊎該兜有恁仔壞忒个啦吼，有路个恁仔障礙樣个啦。過緊吼，愛來改善吼，最主要改善就講分𠊎遊客安全啦。 觀光局加上市政府，哦，總共八900萬个經費來分𠊎等在這來做獅形凳个五腳橋个步道跟觀景平台。 美濃區公所講，獅形凳嘛係看夜景个好所在，目前在進行步道个規劃設計，打算在年底以前動工，明年5月完工，希望到時節分遊客一個更友善个轉擺所在。客家新聞曾文志工報導。